조져버린 날씨 육지녀의 제주도 강풍에서 살아남기 2편입니다. 확실히 제주도라 그런지 운전할 때 눈만 돌리면 그냥 오름이 딱. 심지어 저건 한라산이에요. 이번 영상은 제주도 둘째 날 두 번째 코스부터 보여드릴게요. 꼭 인지해 주셔야 되고요. 아, 물릴 수도 있어요? 네. 12,000원짜리 먹이 세트. 너무 신기하지 않니? 들이박을 것 같은 건데. 먹이 줘. 먹이 줘. 먹이 줘. 뭐 줘야 되는 거지? 뭐 당근 같은 거 줘. 아야, 나 손 베일 뻔. 잠시만요. 잠깐만. 안돼. 아, 알아서 빼먹노. 알아서 빼먹네. 일로 와. 잠깐만. 일로. 잠깐만. 잠깐만 오지 마. 아니, 잠깐만 오지 말아봐. 잠깐만. 왜 물린다고 했는 줄 알겠다. 이제 안 오지? 오지 마. 아니, 생각보다 무서운 걸. 너 네가 다 먹었잖아. 안 돼. 야, 됐지? 안 돼. 싹 앉아. 야가 통해? 야, 가? 이게 통해? 동키 닮았네. 동키. 뭐야? 어머. 알겠어, 너가. 엥? 너 너무 예쁘게 생겼잖아. 얘 좀 예쁘게 생겼다. 나 무서워. 내 색깔에 침 뱉을 듯. 저 이쁜 애도 줘라. 파란 목도리. 원앙 아니야? 오리라기엔 뭔가 너무 예쁜데? 어머, 저 엉덩이. 어머머머머머. 저 엉덩이 흔드는 것 봐. 이것 때문에 그런가? 와, 먹어라. 아, 안 돼, 싸운다. 안 돼. 아, 이런 설치류. 귀엽다. 저희가 따뜻한가 봐. 괜찮아. 닝닝닝닝닝. 와, 이거 완전 너 양아치네, 이거. 먹겠지. 토끼는 당근을 먹으니까. 그치. 이야, 지금 토끼지. 귀여워. 누구 줄까, 이거는? 쟤. 이 녀석? 귀엽군. 새끼 토끼. 어머, 미쳤어, 새끼 토끼. 너무 귀엽다. 아니, 저기요, 잠깐만요. 새끼 토끼 주고 싶었는데. 아니, 잠깐만, 얘들아, 잘 일라. 아니, 난 새끼 토끼. 새끼. 오고고고. 저 시련 속에서. 새끼 토끼. 옳지, 새끼 토끼. 옳지, 하나 먹었다. 귀염새다. Oh my god. Are you a baby? You're a baby? 아이고, 예뻐. 오. 자, 이거 또 먹어. 네. 와, 여우다. 너구리 아니야? 여우인가? 너 여우야, 너구리야? 너네 여우야, 너구리야? 너네 여우야? 여우예요? 여우. 아까깡냥냥 맛있죠? 여우 맞네. 만져도 돼?
따라다니네. 오더컬리래. 미쳤다. 왜 여기 앉아 있어요? 사장님인가? 저 앉혀주셔가지고 이대로 잠들어 버려서 지금. 이렇게 2차선만 숲 사이로 쭉 나 있으니까 약간 미국 같지 않아요? 특히 저 앞에 차, 저 미국스러운 트럭 때문에 영화 인트로에서 가족이 시골로 이사가는 장면 같아요. 그 숲속에 존나 의심스러운 집 하나 나올 것 같은. 그리고 영상에서 티가 잘 안 나는데 바람이 너무 추워서 뒤진 줄 알았어요. 그래서 따뜻한 차를 마시러 왔습니다. 예전에 서울에서 여기 있는 티를 시향해보고 마셔봤는데 개인적으로는 금오름이랑 비자림 블렌딩 티 추천드려요. 둘 다 개화꽃이 블렌딩 되어 있는 차인데 개화꽃이라는 게 약간 복숭아 향이 나거든요. 그래서 티 입문자분들도 무난하게 즐길 수 있고 선물용으로도 괜찮아요. 이거는 망고 카라멜인데 그냥 예뻐서 시켰어요. 뭐랄까 저런 햇빛 접시에 쨍한 노란색이 올라간 게 예쁘잖아요? 왜요? 원래 제주도 오면 예쁜 거 먹어야 돼요. 다음은 친구가 좋아하는 소품샵입니다. 제 친구는 꼭 그 지역의 소품샵을 가더라고요. 나에게 준 선물이니까. 아, 몇 시간 동안 인스타 감성에 절여 있었더니 너무 배고프다. 뭐야, 유채꽃이랑 바다랑 풍력발전소잖아. 비록 바람은 6m/s로 밖에 나가지를 못하지만 안전한 차에서 보는 뷰가 너무 예쁩니다. 제가 재작년에 방어 먹고 장염 2번 걸린 이후로 날 음식을 잘 입에 안 댔거든요. 근데 오랜만에 제주도 왔잖아. 고등어 회 한 마리는 조지고 가야 되지 않겠어? 말리지 마. 나 멍게도 먹을 거야. 사장님 여기 멍게 1kg요. 야무지게 이것저것 사서 숙소 가는 중. 오늘은 조금 더 넓은 샌드동 입실입니다. 쫀득쫀득해. 맛있네. 24,000원? 와, 비싸다. 이게 24,000원이야? 어. 세긴 하다. 딱 새우 맞아. 이런 부드러운 느낌이야. 근데 막 우리가 아는 새우처럼 탱글탱글한 느낌이 아니고 입에서 녹는 스타일이야. 아 진짜 생각보다 안 비리네. 여기가 신선해서 그런 건가? 근데 예전에 구자읍에서 먹었던 청파식당 고등어가 더 구성이 좋고 맛있는 느낌이라 검색을 해봤는데 진짜 하나에 55,000원이더라고요. 아니 구성이 좋을 수밖에 없는 가격임. 어떡해 너무 예쁘다. 노을 싹 지는 것 봐. 아 역시 안전한 실내에서 보는 바깥이 좋다니까. 위험한 바깥에서 보는 바깥보다. 나 진짜 궁금하긴 해. 침대가 이만큼 넓은데 왜 거기 구석에 처박힌 거야? 내가 필요한 자리만 쓰는 거야. 침대가 이렇게 넓은데.
헤이, 저녁에 또 흑돼지? 어제는 특수부위집이었고 오겹살이랑 목살은 못 먹었으니까 멜젓 팔팔 끓여주는 곳으로 가보고 싶었다고요. 일단 밑반찬 간 좋았고요. 치솟는 물가에 살아남은 돼지고기집이라는 리뷰가 저를 이곳으로 이끌었습니다. 근데 오겹살은 솔직히 좀 누린내가 났고 이 목살이 진짜 개맛있었음. 돼지고기에 물냉면은 마지막에 무조건이지. 냉면은 소스 나 빼. 저 물냉면에 다대기 넣는 거 좋아해요. 이렇게 안 드셔보셨으면 한번 드셔보세요. 진짜 맛있음. 친구랑 왕그릇. 아직 제주도의 밤은 끝나지 않았습니다. 친구랑 어디 놀러 가면 밤에 아이스크림 왜 이렇게 땡김? 이게 그 영화의 원조야. 라면 먹고 갈래요? 지금은 대충 음악 감독 남자와 라디오 여자 DJ 만나서 썸 타는 중이고요. 방금 이영애가 라면 먹고 갈래요 하면서 외간 남자를 집에 들임. 방금 자고 갈래요라고 한 거야? 뭐야, 라면 끓여준다면서 왜 자기가 다 먹어? 이 영화는 솔직히 이영애 화보집이에요. 너무 예쁘지 않아요? 이렇게 그 네이버식인데 이거? 빨리 꺼 빨리. 해야죠. 사랑이 변하니. 버사 그 여자는 떠나면 잡는 게 아니란다. 와. 이영이처럼 머리를 잘라야겠어. 이영이가 너무 예뻤어. 그냥 이영이 화보집이었었거든. 뜨끈하게 지지고 뜨끈한 차를 한번 마셔보겠습니다. 오늘 밤에는 보이숙차를 먹을 거고요. 얘도 암차처럼 우디한데 좀 더 흙냄새가 강한 느낌? 입문자들이 처음 마실 때는 호불호 좀 많이 갈리는 차긴 해요. 저도 아직 보이숙차를 즐기는 편은 아닌데 밤에는 이런 또 흑차가 땡기더라고요. 오늘은 방이 2개이기 때문에 친구랑 각방을 쓸 거예요. 그러니까 옛날에는 이렇게 방이 2개라도 같이 있고 같이 얘기하다 잠들어야 되니까. 근데 어차피 우리 둘 다 오래 얘기하지 못하고 잠들 거란 걸 알아. 그래서 그냥 각자 편하게 각방을 쓰기로 했어요. 나이 들면 이렇게 변합니다. 친구랑 함께 자는 것조차 그리 달갑지 않은. You know what I'm saying? 굿모닝. 아니 저 절뷰가 바다와 하늘과 이 돌담 논밭과 풍력발전소와 저 절이 진짜 고트다. 뭔가 엄청 환상적이야. 이게 제주도지. 야, 국밥 먹으러 가자. 맛있겠다. 아침밥으로 숙소 사장님의 추천 식당 임손이네. 여기 제주 몸국 하나랑 고사리 육개장 하나요. 제주도에서 먹은 거 다 맛있었는데 저는 이 몸국이 제일 맛있었던 것 같아요. 몸이란 게 그 톡 비슷하게 생긴 거 있거든요. 근데 몸국은 약간 맑은 돼지국밥 느낌? 아씨. 약간 토처럼 식감만 느껴지고 이게 몸이다 이런 특유의 맛 같은 건 없어요. 여기는 오픈런 아니면 못 갈지도 재료 소진도 되게 금방 되더라고요. 민트색이 너무 예쁘다. 여기는 고양이가 막 테이블 위로 올라오고 왔다 갔다 한다길래 왔는데 오늘따라 코빼기도 안 보이더라고요. 고양이들이랑 눈치 게임 실패한 듯. 고양이는 지금 어디? 지금 바 밑에서 자고 있고 지금 다 집에서 자고 있을 거예요. 추워서.
우리나라도 인위적이지 않는구나. 진짜 맛있다. 여기서 드디어 처음 보는 고양이. 아, 못생겼어. 어머 어머, 경계. 좀 사이가 안 좋은가 봐. 아, 저 엉덩이 뭐 어떡하니 진짜. 기다리나 보다. 고양이도 그래도 보고 오랜만에 다녀온 3월 제주도 여행 마무리. 쏙가 반납 완료. 무사히 육지로 귀가 중. 오늘도 끝까지 봐주셔서 감사하고 다음 제주도는 날 좋은 날 다녀올 수 있길 바라며 바이바이.